ก็มาลาวาสุขาโลงามีเหตุนาดีละเกินโลงาการละมีกับปันปีเทปันปีงาเอจ่าเออาหอยอมกะฮีเอปฏิยันพกเกลื่องเล็กแค่นั้นเอบังอ่ะมีอาดีเสียหอยโลกะฮีจะข้ามิงเจ้าเอกิสยามตันเสกหันฮีเล่ปฏิยันเอ proverbs เอปาวนักเต็มว่า proverbs chapter 14 verse 12ว่าค่ะเอฮิจานักเกียนจริงThere is a way that seems right, but in the end, it leads to death. Ati ma. Eh, ka hin na ka kidik sak mama. Ni adele ki poy ko iloi jam ko ma ka sukha kya ke hin ka ha in nuam ta ka pai the na le ka kun hi mai lo yam ichi lai. Wai pin ka lam pi dik le lam pi tam hi le ki lo ma bat ma ma lai ka. Then jang spiritual life pin iba focus lo wa. Patian hon pia eternal life pin ka in ei ka ke le then jang ka.alam pi dik ma ma abang le atop na kha di e and it leads to death ma death here death again pin kha eternal death ong hi no nei chu wa ja ka wa pin kha e en kha spiritual life chini ya ya e jesus christ on piak life pin kha mi de i poi mo ma ma na kha wa tu to na kha thei wai ni thei thei hi chi kha hi poi mo hi chi kha tu nia again no point ma sa hi en lan ni poi ni chau gen so mi an zo pa ding ka hi e chi kha ก่อนเกณฑ์เฮียนแล้วเดินเชื่อ executive เตะทุบวันนับในของเจนๆเลยต่อโจลำจังของนะนะเฮียนแล้วอ่ะ point นี้นะดิ่งนะไปสู้น้องเลวถอยซะอัดจีเลยจีนี่ไอ้คริสเตียนเตนะ abundant life ในกิจยาไอ้ไว้เปลี่ยนข้าบังจีบังอาจัดเดียจีข้าไอ้ไงตัวเลวถอยก็ซะคริสเตียนเปลี่ยนถ้ากิจดิกสังกิจดิกสังมาไม่เกจูเปลี่ยนข้าตาเกจูมีหอยตาจ้าไว้เปลี่ยนข้าi status i spiritual status pen kha abuse mi dang khong bang ai chu ki khom gi ge hwai te ki khom ni lo ai kala mi gain sian na desert di ya chi khong ingai to le kha ai kha ngai to tham chin ma mai jesus christ na i ama hin na sacrifice a ai te kha hin na an pen chin hwai pen kha bang chi zat di chi kha poi poi mo kha i ai christian tin kha i mang hi lo le i the i ge hin khwa ni teng hin khwai zat na i poi mo ma ma kha ta hi ya i luka bunga luke chapter 5 verse 8 a i le kha Peter to Jesus ki tona hongom chin why to hon sim zoling Bible toile Luke chapter 5 verse 8 ma Luke gospel of Luke chapter 5 verse 8 aha kon sim dia no len ne thilo ne nun lan when Simon Peter saw this he fell at Jesus knees and saidGo away from me, Lord. I am a sinful man. Ji, Peter in ka Jesus kya nga to pahon paisanin ke kha mi hial kahi achia. Oi bana First Timothy chapter 1 verse 15. First Timothy chapter 1 verse 15. First Timothy chapter 1 verse 15 ai lekha. Here is a trustworthy saying that deserves full acceptance.Christ Jesus came into the world to save sinners, of whom I am the worst. Acha, Paul ina solta Paul inka laya gela hia. Ya imite gela enle ha. If afa akat na ha Peter inka Jesus Christ atu ha. To pahon paisa ni kini hial kahi. Acha. Ihoi bana solta Paul ina again to kahi mi teng laka mi hial pin of whom I am the worst. No, kahi mi hial teng laka ha hial pin kahi.Aja, wajah kita abundant life kerja. Jesus Christ datang tuan hi, na nanti ada ingat ha, kisah dia, mitu ngah kib boss na dihilam hisolau na, kengai niam na hantu na hisomo. Tuhun loya isai bang, agak le zol ni kian kat telak ha, patiana kilak cinga ha. Mungkin bukahi, mina patian amu cian sim sim mulek amau ha kisah dia loh cing, amau kengai niam deu deu kengai niam deu deu mo.มีเกณฑ์เสียนไอ้ลำเตะเห็นครับที่นี่ไอ้มีเตะของไอ้ก็เลยกว่ามันปุ่มกิมลักษณะไอ้คริสเตียนเตะนะครับเดี๋ยวครับคริสเตียนของเตียงถ้าของกี่ไอ้ก็เลยกี่ของกี่เตะของอีกจะครับมีครับไว้เตะเลยกี่ของเราไอ้ก็เลยมีเคลียร์สักเดียวเดี๋ยวบางกี่เกณฑ์เสียนมีเกณฑ์เสียนอะไรบางกี่สังฮีเล่เฮียลายเสียงทวายเย็นเลยครับมีประเทศอเมริกาเสียมเสียมเตะครับกี่สักเทนเดียร์จังลอนจิอามาเขากี่ง่ายประเทศอเมริกาเสียมเสียมแล้วกี่ง่ายนี่อันเดียวเดี๋ยวมองกี่พอบางมีเคลียร์ติงๆนะครับที่เคลียร์เปลี่ยนก็อีกจะค่ะเอากินยามเดียวๆไว้เป็นค่ะอภัยโมนะจริงๆเจียงตะกะยัยอับดุลลาฟเจสุคริสินะหินน้อนเปียกตรงต้นนะเจียงตะกะตัวมุตินะครับปฏิยันโตห้องกิตตัวเจียงนะครับ
ยิงไอ้สางไอ้ก็เลยเอ็มอามาคิบอสสังอาคักยิงไอ้เนี่ยมันเดือดฮิวมิลิตี้ค่ะอันเป็นเดือดๆที่จะว่าฮีที่ค่ะเทลิวทอยส์อะไรจะกินอ่ะไอ้เด็กของอีเทจังอะค่ะมีบางเจ้าก็จะตุกยิงไอ้เนี่ยมันเทวะมีเต้บางเจ้าเยซูคริสต์ฮอนดัมปาสังที่นี่เยซูคริสต์อินอาตามตรงที่หน้าพิอาเต้บางเจ้ายิงไอ้เนี่ยมันเทวะจีเลยค่ะไอ้ค่ะsecretary party ni to secretary party bang ki ho khak chang ka le no len thai khama ma do again mun ma ma mo grace ji kha why grace pin kha and it deserve lo bi and i lo tag lo bi chini I don't deserve the grace mo he le les jesus christ kha why tun ton han pi cha why it deserve lo pi han pi chi chang ta kai thi cha ai kha ki ngai niam na han tun do le mi tu ma ki boss na he zalo na mi tu ma ki ngai niam de do mi hak sa te bang pan pi u na ai ka la mi e thai na มีอีเทนักกินอีเทมั้งผู้จีโลกเจ้าค่ะอีนายจีเปลี่ยนค่ะเยซูคริสต์ตุ้งต้นเราค่ะอมเทเราฮีจีค่ะเย็นนาฮีเย็นนบนาฮีว่าจะกินอ่ะมีอับบันเดนไลฟ์ในก็เลยตามต้นหินนานในเด็กค่ะกิ่งไงเนี่ยมเดือดอุ่นกิสักเทน่าจังโลกิ่งไงเนี่ยมเดือดอุ่นเฮจีค่ะเย็นนบไปเฮียว่าจะก็ยัยเอ็นเยซูคริสต์ตุ้งต้นอ่ะตามต้นหินนานในเปลี่ยนค่ะมีจัดสนาดีเหรอนะมีอีเทนักดีเหรอมั้ง not to just butrather to love them dear here to malama kena to I Sunday article te kon gel khana abundant life a calling for Christians during the COVID pandemic ti kha kon gel khak zona kagen zo mo kagen atam atop na lama kon gen te kha mi na a Christian te na in na an e ja ko kha hovel pumpi history a war history a pandemic tom tom a hit dan de outbreak om cha Christian ten khaนาอินิเตอีนาตะโตนานะเสพเจงค่ะยายเป็นค่ะอบันเดนไลฟ์เอ็นค่ะไอค่ะต่างตนหินนาไอก็เลยไว้พีซฟูลไลฟ์นี่เตอีละยากที่นาฮีจีค่ะอีกันอะไรค่ะตัวน่ะยาฟูลินเกนนนกีมาเลงหอยค่ะน่าซิมฮับเจ็ดกลับมาเนาะซิมฮับเกลี่ละอีสองทักเดียวเฟซบุ๊กกรุ๊ปของเราเลยไม่ใช่ค่ะน่าซิมทักเลยเดี๋ยวไว้กระสับทุกคนเกนนี่นะหอยบ้านอ่ะอีลุลุนเหตุผลสำคัญลุนนันเกนว่ามันเลย from abundant life to abundant living กิจค่ะabundant life ในจีนไอ้ที่งาคุยกี่คุยไอ้ไว้จะหิ้งหิ้งปีอีสโลค่ะไว้เป็นค่ะหินเหียบไอ้ outpouring of ไอ้ไอ้นี่เป็นไว้เป็นค่ะปล่อยมั่วฮีจีค่ะไอ้เกณฑ์นบนนะเฮียปล่อยนี่ก็จริงนะไว้จะกินนะ abundant life กี่ชีพนะค่ะไอ้คริสเตียนที่อาจจะกินนะตัวหุ่นหักษาค่ะค่ะไอ้ไหนไอ้มีหักษาสุดเดียวที่ละก็ไอ้ไหนหลักเหียบดิ้งไอ้อาจจะจู่ไอ้เอ็นเลงเยซูคริสต์อีนนะค่ะไอ้not because we deserve he let Jesus Christ on piak ma why pain ma Christian den kha ipiak khia ding a hi chi kha the leu thoi sa in Romans chapter 5 verse 8 kon sim zol dia ngai le kha ye thu pi ma ma kha ta hier Romans chapter 5 verse 8 a kha chin again chin but God demonstrate his own love for us in this while we were still sinners Christ died for us chi ma je patian na den again bang kha ai na hon la khiak na chu ai kha ai te zo ami hoi deu chiang ka si di chi lom chi mi khial hi lai ma ma le ai na hon la khia wai i khial lai lai ma kha ai ti tang ahong si wai pin kha ni abundant life jesus christ song pai na hon pia pin kha a sacrifice pin abundant life ni ti india ni wai pin kha in chi noi jaka tunia apoi mo ma ma chu abundant life in ile jesus christ song ni bang bang en le mi ti la ka ila khia ka wai i na pin kha eitana to phizalo kha mi bana e kimik yangte mi hin pi te ma te kenga ila khya de kha imo po ka hi chi kha thele u thoi sa hi ya to e zo de ka hi ya abana chini a top na ding na tu ne hai abundant life ki chi pen kha an nei khalo chini ana e te mi piang thak ki chi min kha inner peace chi zen le a meditation a yoga word lo de ma athi athi inner peace ni jesus christ on piak tang ton hin na ni hoi pin kha ani thi ani tia ding kha e ye asep khiang na chini asep khiang na pin kha imo po gen chini le ko ayam khat ilaka struggle ma ma mo ji bang la nei chan lo ki khom la ki khom zel ko ji bang la nei chan thei tak tak lo chi te kha e tu ni na isaiah chapter 55 verse 55 verse 1 kha chen again chin e come all who are thirsty come to the waters ma e kwa ma hai abundant life lungul te kha ka kyang ahong payun e dang tak e dang tak tu ma te ka kyang ahong payun china e jesus na invitation an apia in chin tunia hoi kha hoi jaka e
ก็เฮียมขัดอันนั้นไอ้หลักก็มั่วไอ้จะเชื่อตัวเฮียมกี่คมคมเตะตายน้อยก็แล้วไอ้ลมเตะเข็นขัดคมจีลังปังกัดดังตากะอันนั้นเจียงลู่ไอ้อมขากเจนเจนเลยตัวนี้นะไอ้เฮียมเสียสหายตักที่พักจุดเจสุคริสินะฮอนอินไวต์ดีเกหัวเตะในที่นี้ดิ่งข้าไอ้ข้าอินวิตเอชันนั้นปีกีเกนจินหัวตุ้งตัวนะข้าเห็นข้าไอ้อเมเซสเดน่าอเมเซสลาดเดอะเมเซสออฟลาฟเป็นข้าอิสเปรตที่นั่นดิ่งข้าไอ้ฮัมพัดนักเนียฮีจีข้าเทเลวถอยซาตัวนะฮักสมะมาดีนะยิงตาโกอินลามาไปเตะเบลนอมบางตอนนี้มันขัดอากิฟรีวางนะครับฮิลเล่พอหลังปังบางเลยตัวล็อกดาวน์บางคนนุ่งสตริกดีจีของอีซากซากจะขาดตัวตั้งแต่เล็กนิ่งโลต้าจีขาดยังไงตัวเลยฮิมาเลยประเทศนี้ขัดทิลอาซัดที่ขัดเดสเปรตมาคุณนะครับมีขัดมีจังอินจินจินี่ฮิจิบังฮักสันนะคุณฮักซาที่ขัดเทียนขัดอาซัดนบมั่วเทคนะมิเชลขัดกิโพกเทคนะดิ่งค่ะเอาหนักสมามาเขาไงอีจีบังหุ่นหักซาตัวเจียงค่ะกิ่งไอตัวนี้จริงห้อยจักค่ะหุ่นหักซาตัวเจียงค่ะเอ็นค่ะตุนยาปัทยันตัวกี้ตัวนั้นดิหุ่นกิจังทีเย็นเสกบังนะกิโคมทีนนทะเลมันนี่ดังอ่ะกิโคบปินค่ะอังงี้ดิ่งของกิไซน์จริงไปยี่เกดิของกิไซน์จริงฮิเดเล่หุ่นดิ่งฮิโลวะฮิจีเทเจียงค่ะกิขบนอนบางลุงอ่ะลุงกุลหอยคุณจีดานเดี๋ยวค่ะอีที่หุ่นหักซาอินอีไลค่ะอีปฏิยันอีน่าบางปฏิยันน่ะหักสัตยักษ์สันน่ะหงจังอีจีหอยตุ้งต้นค่ะอามาในที่นั่นดีงค่ะจานชนเปียนะฮีที่คาเทเลวหอยซาเอ็นเลยตัวอีคริสเตียนอ่ะเปียงทักขินซากิจิเตียนเลยไอ้หุ่นหักซาเปียนค่ะอีสเต็ปขัดล้างนั่นดีงสเต็ปทักล้างนั่นดีงนี่จะเอ็กซ์ตร้าไมล์อีจีนี่ยักษ์สัตว์นะค่ะเอ็กซ์ตร้าไมล์ไปที่นั่นเดียวค่ะปฏิยันจานเปียนะฮีมุจิกงก็มาควายยังพัดอันนักกิจยังโลบางยมเจนเจนเลยใหญ่หุ่นเปลี่ยนค่ะฮิจิบังอ่ะหุ่นหักสาวงมโลหิเลเอ็นค่ะอิลุงสิมาจากอีใหญ่ทิลเตะเขาเวลทิลเตะไอ้ก็เลยเฮสปิริตัลข้าล้ำทิลเตะกิ่งไอตัวนั้นดิหุ่นมันกินไอโลไอจูฮิเลตัวเฮียพัดที่ข้าหุ่นไอตะก้อนเปลี่ยนจินข้าล้ำทิลเตะไอตัวที่นั้นดิหุ่นมันนั่นเปลี่ยนไว้ตรงตัวนะค่ะตัวเนี่ยจังโลบางยมเจนเจนเลยจานใส่ตะกะลาใหญ่เปลี่ยนค่ะโบเอโบอจิค่ะตัวนี้กิจยาลนะเฮียตัวนี้พัฒนาโปรแกรมสาวโลมาสาวโลก่อนเกณฑ์ที่ค่ะพัฒนาอีตันเจริญวัจโสังเลจิค่ะทุ่มนะเฮียอีที่สยามดัวมากระเป๋ากินข้าศิมเดียมาอจียงมันเล่าเนี่ยจียงมันเนี่ยเล่าของเดียมาจิกลาวใช่ไหมที่มาเลยต้มเลยดีนะเกณฑ์ทุ่มนะก่อนนี้เดี๋ยวชนะกี่หุ่นโจ้ไหนดีนะกับเบลกับเบลป้าพัฒนาตัวป้านะเฮปีนานะจิตนาทีนนุสกัดตุนนะคุณบางตอนเฮียมตัวนี้ก็ปุ่นเนี่ยจะเสียผมเตะกิจวัตรที่นั่งมาไม่นะกิบยาคอมนะเตะในที่เราคอมนึงนะตัวปัตุนี่นะล็อกดาวน์เตะไปเลยนะตัวปัตบยาบุกอีน่าบิลดิ้งอ่ะกิการผมเตะกิมาเล่นตุนเนี่ยออนไลน์ตุนต้นนะตัวปัตมีบางใจยังเตะไปคอมเที่ยวนะเฮปีนานะจิตนาเตียนมุสกัดตัวปัตเห็นตัวนี้คุณไปคอมเตะจะเป็นนักยันกิปัตทุกคนเย็นวะเฮตัวนี้นะตัวปัตกับเมมเบอร์ปีเที่ยวก็เฮียมขัดกับพวกเขาเราหักสตักอมขัดอันถวกตัวให้ล็อกดาวน์ช่วงอันถวกอมขัดยิงตัวป้าอเมาเตียดินอ่ะคนผมสกัดตัวป้านั่งมันคิดถวกพี่มาไกลล้านตัวป้าหักสัตนาเตียวตรงตัวนั่งมาคิดถวกพี่นะถ้าคิดนั่งมาเตียดินคนผมสกัดให้วัยบ้านตัวป้าตัวนี้นะยาออนไลน์วอร์ชิปเซอร์วิสขัดดีก็ try นะว่าเฮียมาบ้านอะไร try ตกสมไหลใครมันตัวป้าน้องพี่นางเงินคนผมว่าวัยบ้านตัวป้าเฮียตัวนี้ abandon life จิตตุกิเสียตัวป้าก็เตียนะอีไฮโฮเวลทิลอีเมทริลวอร์อหิงหิมาลัยตัวป้าขลังเตปอยมกตัวป้ายายาเลยตุงอ่ะอีกีปากตะเลนวอมสักหิงเตนี่มาขลังมาตัวป้ากระจังโลกเจ้าน้ำหิงเตน่ะนวอมตะกหิงสิเป็นหิงเตดิงอ่ะขัดเดรย์อมเทโลไว้มันตัวป้าถ้ากินนังมันก็ลงเสียมาทวงเงินถ้ากินไฮตุงโตน่ะตัวป้าอีกิจังยังตะกันขลังมาปอยมกดังเลยนังมาย้อนเปียกตั้งตรงนี้นักว่าพินลันวัยบ้านกูนำมาตุกิตัวกันนำมาตุนี่คือเรามาอมซาตินะตัวป้าเฮ้ยหุ่นเฮ้ยหุ่นนักสาวนะตัวป้ามีเตี้ยดิ่งอ่ะเอ็กซ์ตร้าไมล์มีเตี้ยดิ่งอ่ะเสพเฮียกที่นะหุ่นมีเตี้ยปันปีที่นะนังมันกู้เตลกันนะยิบนานหุ่นละวัยเตี้ยกู้เตลกันละส่วนที่นะดิหุ่นดิ่งนะตัวป้าจังเสียมเที่ยดิ่งเลยพิลบังตะกันจังเที่ยมีเตี้ยปันปีตุกิที่นะดิ่งเลยนะเขาเสียงตัวกิตัวพินังเงินของทูมาฮีเนตันพานุปีเจ้ากิปัตุนเกนินเจสุคริสต์มันแก่ของทูมาฮีอาเมนSecretary,
ý cái giá cái giá ấy, cái giá ê ý cái bà hoài bắt thì anh ấy nói huấn nói huấn phang một sắc na ê pune AZCF tour đi à history making khát ý hiwa ở tu nhà ông tiếng hi à online chi à virtual worship alate sa khom thei ke le la thua ki ku khom na ne thei hi mane na ama sai na pathian min hi pat a hi koi ma na tu ni program ama sa pen pen dinga a trial basis ichi hang ina abiang na pen kim kha thei chi nai tola ra full worship i thoi chi kha mang hin loina e ong sai sak tu ye ju mong coordinate sak tu e finance secretary pa bang le hun pan na ong nei sak ex chap chap len sia khambang den chang ang hun khang nang nei sak ding heu tu pa na ding bang oi bana i thu gen tu nge nge an kuang lui sak tu khalaman heu tu pa mung tunga mas sai na ki pa thu i gen a hi e ke kong pau a secretary hi na zia khina ong pau ka hi zo a e lo lom te fel na zia kina ichibang ki the zo a ke mu ko na tampi lom te dia kina executive a ong pan pi na te mau te ginom na zia kina ki to the chi kha ma sai na ka gen no ma mau te tuma le ki pa thu ke mi mal ta gen ka gen a hi ki jak sak de bang za hiam a nei hi mani na wai te igen mai na i phone jang kai mon na member teng khat be thuina na me lu kong mu thei ke ya hilele denina khamua heutu pa major pau bang akimua zalamina thu izak bangina member sunga promotion na mu sep na zia kina sap tuam sik le tangina ki pa thu igen masa hi lama tunga major hinolo bel khata kai sangi ta lieutenant colonel ahi sound ki zakile le khut be ni mo ki pa pi pen ma a member hina ki pa te ki pa pi ding da te da pi ding chi hi bang na ni na pathian bo zona tanu kha ei amau kya hiloina je chief le iminam igam sunga de le mi man pai man phama mai chi khai ge na congratulations chi a hi uchi loina sap tuam lama i kizak sakdi ivekin beli lu the ke ya denina kai enjol le heu tu nu ni dangina ana om ngei easter bangle akam kha a ki pawai ma ma kunia om lo tele tampi ka ngai tu ale hi pathian in vol zon la hei tung to nang pe ute do ka chia tu na building ki khom le nga punia om ting taksa pai thei ting ba ki mulel de nga tu achu ki mu khom thei om mani ni to pa mina thak thak ni pa thei registration to ki sai ina kung pandinga i group ai mu bangena registration a pai to le la tampi tak ten le online ina fill up sau sau ta a i som li banga ki walta hi le le hi khanai lo om khang jen jen le lom le wali thei kha kum le adia kina renewal te kha i pu kha sung tan di kichi a hi ya i thu pu na om sa pen a ki khop khop thei lai na wai pen ki jang thei no lo hi mani na lockdown jia kina ki extend to na pu kha ta na di wai na bai lam ta ka mobile a le hi the tam zo bai le mobile la i ngei din ta din ta wai na hak sa lo smartphone ane na kule ki sakthe mai chi kha ai yenwa ma renewal ti adi without fee na akikoya koi bana fresher ti adi chi ama register thak ti adi na lehi thai gi ye hi chi kha theina e committee ke hi ama ke le committee te theilo wale pune ya ana uma ai ke le pune ong pai som hi ama ke le bang hem i thai kha kom le e iki hi hi ama ke le registration form fill up sakena uchi na address te bang um le phone number um le contact thei de hi chi kha thei ko mina a registration fee pen fresher te o ma hi ya e zani aki ko ya e hoi bana kum som le nga noi lam tia di sakhat na u panga di sakhat aki ko ya hi ye pen form a payment tu amam tu an lo hi man ina finance pa thu jak ni chi a group ale gel khina pa information pen e ya om te ina i thei it e chiam te ina midang te a thinai lo te il thei de il thei leng heu tu put kya ngalo ina chi kha i konget nom a hi ya e bangyam i ki i thei be no pom te kha i group pa je che group pa e a ki koi je la chang chang ina chairman pa le gen khin ta group pen admin te cho post thei hunong om di
วังกิฮงเจลีไว้ค่ะที่เทียมตัดินกองหญิงตาเมมเบอร์เต็มเลยอินโฟเมชันบางอย่างโน้ตที่สกิปยากเช่นนะคอมเมนต์เอาเช่นนะสาวปีตุงข้าเสกหิมันเองนะจีนะคอมเมนต์อาชิมดีกี่อาทิตย์อินโฟเมชันกี่อาทิตย์หิจังนะกี่ล็อกเจลีจีค่ะเทียนะอุจิเราเต้กี่เอ็นนะอุจิกี่ฮงเจลีจีค่ะเมมเบอร์เต็มนะเทียมเงี้ยเวกันมันไอ้เฮ้ไว้บ้านะไอ้ท็อปนะเป็นนี่นะตัวไอ้กี่ขมน้าวซูมตัวกี่ใส่ค่ะในตัวเจลหอยสาเหียจีค่ะอีกี่ดอกนัวมไอ้เฮียเดี๋ยวกินนะตัวอังเตลเตอินะฮิตเฮียฟิสิบุลมาเฮียเลี้ยมต่างมาเฮียจีค่ะอีเอ็กซ์เพรียนส์แต่ดิ่งอ่ะตัวกี่ตาส่งเงินเลยไว้ค่ะอีขุดลีกินชิมอลเลยล่ะเฮียกัสกรีนังมุกเทียวไปมันไอ้กรุ๊ปอ่ะอีคอมเมนต์ดิ่งอ่ะมั้ง reaction ZCF กรุ๊ปอ่ะตัวอังไอ้มั้ง reaction อันว่า reaction บัตรนอมไลค์บัตรนเอสังเกตยี่จีดันมือถือลับปันเลยฮิตเฮียนะว่า reaction นี่บอลเดียวมั้งยันหิมิมเดียวกี่ attack เซวีโลกล่ะก็จะเที่ยวแล้วมันก็คิดป่าวไว้ coordinator ป้าตัวคิดป่าที่ยังงาเลยโอ้ยสัจจะที่อะไรยันว่าเลยเฮ้ยกายนัตนาเฮ้ยอิสาเวกเจตุไอฮีข้าวเตลเลฮีเทโลลัมฮีโซดินก็กิ่งตาเฮ้ยซาโลวิดินก็กิ่งตาเกียไอเกย์ด้านหลานนะฮีเทโลกันยูไม่เทินก็คอยอ่ะอีเอ็กซิคิวทีฟเลวไว้ด้านมาอักิทุพุงนั่นนะฮีอ่ะมาบ้านอะไรอีโตเซลอีจีดิ่งอ่ะมั้งเดียทุพุงนั่นละสุปามัยนี่อินคอมมิตี้ลามิเลให้สร้างอ่ะไออัฟเฟลลงน้ำเทกียนโตยนะรีวิวเอนโตยนะมาบ้านอัฟเฟลโซดิ่งอินะi lamen dinga i thumna phok to jelina adia kina i khalaman ong petu ding te bang theinai keiling le again khari te ate kha taksa to ina pom thei di na nek thei di te kha poi mo hi manena thumna phok to ina mabana nei to jeli chia ei chi dinga e kemi mal takhil le tu ki kal sel le nuam pana sama mai ki mu thei chia kina le i ichi bang teng khong a hi dinga bang yam kapong khang lom le chairman panong kop le hoi di kha chi เห็นข้าวหลงมาจมตีน่ะอาตุนีน่ะเออมือไปแล้วก็นั่นเองข้าหนูข้าน้องข้าเลยเดี๋ยวทุกความมินทางเป็นรูปป่าเลยห้องเตาถิ่นมันติดป่าที่เกี่ยนี่ฮ่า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 ที่เขาตอบเชียงเงินเล่เล่นจะตอบนักท่องนำไปเก็บเชียงเงินน่ะอุดเดาหลุมเทียดให้เอานอนเชียงเงินที่มุสยัดสมนอนมีเว้ยทุกพวันอิจิตันนี่นะอิจาวเดียอีตัวน่ะ coordinator ยังอ่ะขับไปกินนอนตบนัทุมนะดาดิงมั้งวันอันนี้ไม่นะเออ attendance เยอะตัวเลยโอ้ยมามาสมทุม participant สมทุมอ่ะคือผ้าอีเยอะตัวเลยอี device ขัดปั้น inquiry ขัด family ขัด member ลีเลงอาชีบังไอ้เราเลยมีนี่เลยทุมของกี่อย่างจิเลจู individual in calculate เลงสมงาจู่คือพายมิมจินะเฮียมั้งตอนเป็นนะ attendance โอ้ยมามาไอ้จีปองไอ้จิมาบางอย่างนะดาดิ่งอินตอนนั้นทุ่มนั้นคิดจะเกี่ยวที่ลายอาจารย์จู่time limit เลยอมรวยนะมั้งนั่นแหละคิดจะเจียงงามวะอีทุ่มวะเลยคิดจะเจียงไหมทุ่มนี้เลยก็เตรียมนี่ตอนเกมตอนตุ้งก็เบลุเลยก็เบียบว่าก็เทียมอิงเลเซียมโตน้อยอุ่นพาเทียมเปียนะนี่ก็คิดที่นี่ก็ยังหาลูกตั้งไว้เที่ยวคนหอยสักนะตัวนี้เชียงหินนาดำนาเตโตจูนขักิมเตบังมุทัยลายดีงาน้องปีนาเล่นกิจวัตรปีนาเตก็ท่านมันน้ำใช้นักเกมกีบากินกีบาทูกำเย็นไว้ตัวลายนัดในเลี้ยงเงินก็เวลพุ่มปีเสียสวักินมุ่งจิมวัลเชียหักสัตนาคงตัวมากระดิ่งลายอุ่นเลงนั่งมาหอยนา
ที่เสียกาฮิจิบังหน่อยเตมุเทลายนะทั่วขอคมนะดีอลัมปีเตนอนโปมุหลายมันเล็งละแกงกิปาฟิมกิปาทูกองเรียนไว้ตัวนี้นะเจ็ดเสียฟินตูคุมสางนี่เลสอมนี่อ่ะปั้นสอมนี่เลสอมสางนี่เลสอมนี่เลขัดกิคาลาเดียยาที่มากันในอยู่ abundant life อินนักกินิงจิงจีปั้นชนะก็กิสินสักนาเตียวอาทูมายากะจากุฮิโลวะกูมามิมาลินกัวหัมพัดปิอาซิมขี้อาพิโซนเทียดูอิดิ่งอินตูนียาไงคิดดูเต็งเต็งนวลโซนนันอมปีนาเตียอัตการเงินเล่ยี่เจียงลงนับปีนาเล่นนับไก่นาเตียกตันเจียกว่ากี่ป่าทูเกินเล่ไม่ลำอุ่นเตียยัยยี่จวังอาตักซาเบียงโปรแกรมที่หุ่นตั้งอาการในบางคนในที่กี่มาเลยคนนั่งติดตัวน่าคุ้นก่อนประตูไม่ละมั้งนั่งมามีน่าคิดบอกผมที่เจลิงน่าหุ่นอาทิมุทัยลายดินไปน่าอันลูกตักไม่เดียวอัตการหอยสักลายดินเลยยี่เจียงตรงนับปีน่าน้ำก็ยังน่าเล่นวอลโซนน่าสิ่งสิ่งโลกกันที่วิจัยก็เก็บมาทุกเย็นนี่ยัยโปรแกรมคำพูดกับประตูอะไรจังตัวตันปานนอปีน่าสุ่งนั่นเองลูกบางคนก็ยังหากูก็นั่งสักหากูอมหากินจนเละน้ำมายาทุบปาตัวยังนั่งไอ้ดำนางเงี้ยนี่เลยนั่นเองน้าบางคนก็ยังหากินสุ่มเตียวนั่งมันก็ตานวันวัวจอดินทุบีน้าปาตัวน้านั่งมันกูสักินไอ้ติ่งติ่งนี่ตันตัวพาวเล็กคนดำพาวจิสุคริสต์มินิข้าวทูมไว้อาเมนอาเมนอาเมนที่พักเด้อ